아까 그 곡이 사실 마지막 곡이 아니었는데 제가 지금 추워서 정신이 나갔나 봐요. 왜 멘트를 그렇게 마지막 곡으로 했는지. 근데 이미 뱉은만 뭐 주소는 담아야겠고 뭐 알같지도 않은 앵콜 얘기를 하고 있는데, 저는 원래 앵콜 없이 그냥 한 번에 쫙 무대 그냥 끝까지 다 하고 내려가는 이제 마무리가 하는 타입인데, 지금 뭘 함성을 듣고 뭘 제가 뭐라. 아무튼 오늘 이렇게 구직날. 근데 저 무대 이 다음 무대 아시잖아요, 여러분. 그죠? 네, 더 좋은 무대 기다리고 있으니까 여러분들 끝까지 잘 즐겨주시길 바라겠고요. 저희가 말을 길게 하면은 서로 피곤하니까 제가 준비한 마지막 채용 들려드리고 저는 여기서 인사드리겠습니다. 여러분 행복하세요. 감사합니다. 갔다 와, 엄마. 또 가야 되는 거 아니야? 체념은 못 참지. 행복했어 너와의 시간을 아마 힘들었겠지. 너의 몰랐던 건 아니야. 나도 느꼈었지.
네, 멋진 무대를 보여주신 우리 이영현님께 다시 한번 큰 박수 부탁드리도록 하겠습니다. 네, 진심으로 감사합니다.